歡迎大家嚟到癲佬有料賽馬貼士第20個賽馬日，25年11月15日，沙田日馬10場賽事 A+3 賽道。大家好，我係癲佬。第一場4班12米，癲佬嘅心水係1號光年情長，4號精英高球，10號極上沙龍，2號佐治傳奇。呢一場癲佬嘅攬馬係9號紅海王。第二場5班18米，癲佬嘅心水係14號極速之子，13號型到爆，8號悠悠乾坤，2號捷足奔馳。呢一場癲佬嘅攬馬係1號肥仔精神。第三場4班2000米，癲佬嘅心水係5號小飛俠，14號雙贏，4號包裝旋風，1號智多多寶。呢一場癲佬嘅攬馬係2號一支箭。第四場3班1000米，癲佬嘅心水係1號星際快車，2號翠紅，7號飛馬座，4號領航君子。呢一場癲佬嘅攬馬係11號繼往開來。第五場4班1400米，癲佬嘅心水係6號喬峰，13號小王爺，9號黃金騎士，1號有形量。呢一場癲佬嘅攬馬係11號問鼎巔峰。第六場4班1650米，癲佬嘅心水係10號加州星馳，14號考眼光，1號紅衣醒目，2號有派頭。呢場癲佬嘅攬馬係8號沙張奇星。第七場2班1200米，癲佬嘅心水係8號真心傳奇，3號武林密碼，2號笑傲江湖，9號標致星河。呢一場癲佬嘅攬馬係7號人和家興。第八場4班1200米，癲佬嘅心水係12號美好夢想，10號金風萬里，9號龍奧玲羅，8號賢者威風。呢一場癲佬嘅攬馬係13號手錶之星。第九場3班1650米，癲佬嘅心水係9號假面騎士，6號肯佩斯，3號奧士同群，5號都靈福星。呢一場癲佬嘅攬馬係8號張睿。第10場3班1600米，癲佬嘅心水係8號火焰閃爍，3號幸運派彩，1號飛輪步，5號美麗星辰。呢一場癲佬嘅攬馬係11號加州熱樂。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。